హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హాస్ని లాగ్స్. ఈరోజు మళ్ళీ మేము ముందుకు వచ్చానండి ఒక ఇంట్రెస్టింగ్ వీడియోతో. ఆ వీడియో ఏమిటో అని అనుకుంటున్నారా? మరి లేట్ చేయకుండా వీడియో చూసేద్దామా ఫ్రెండ్స్. ఈరోజు నేను ఏం చేయబోతున్నానంటే, ఇక్కడ చూసారు కదా డ్రింక్, ఇది హెల్తీ డ్రింక్ అండి. ఇప్పుడు రైనీ సీజన్ కదండి, చిన్నవాళ్ళ నుండి పెద్దవాళ్ళ వరకు వచ్చే కామన్ ఇన్ఫెక్షన్స్, ఈ కోల్డ్, కఫ్, థ్రోట్ పెయిన్, ఫీవర్ ఇలాంటివన్నీ అందరికీ వచ్చే కామన్ ఇన్ఫెక్షన్స్ అండి. ఇవన్నిటి నుంచి ఈ డ్రింక్ మనకి చాలా రిలీఫ్ చేస్తుంది. మరి చిన్నపిల్లలు అయితే ఈ కోల్డ్, కఫ్ ఇలాంటివి ఏమైనా అయిపోతే ఇంకా చాలా చిరాకు పెడతారండి, అస్సలు ఫుడ్ తినరు, చాలా ఏడుస్తూ ఉంటారు. మరి వీటన్నిటికీ ఈ డ్రింక్ అనేది మనకి చాలా పనిచేస్తుంది. మరి ఎన్ని బెనిఫిట్స్ గల ఈ డ్రింక్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దామా ఫ్రెండ్స్. మరి ఈ డ్రింక్ ప్రిపేర్ చేసుకోవడానికి మనకు కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే, ఇలాగ తులసాకులు కొంచెం తీసుకున్నానండి, ఇలాగ చిన్న దాల్చిన ముక్క, 4 ఇలాచీలు తీసుకున్నాను, పెప్పర్ కొంచెం క్రష్ చేసుకొని తీసుకున్నానండి, వామ్ 1 టేబుల్ స్పూన్ తీసుకున్నాను, ధనియాలు 1 టేబుల్ స్పూన్, లవంగి మొగ్గలు 6 to 7 ఇలా తీసుకున్నాను. జింజర్ ఇది ఇలా క్రష్ చేసుకొని కొంచెం తీసుకున్నానండి. జింజర్ క్వాంటిటీ కొంచెం ఎక్కువే తీసుకోవాలి, ఎందుకంటే ఈ కోల్డ్, కఫ్ ఇవన్నిటికి ఇన్ఫెక్షన్స్కి జింజర్ చాలా యూజ్ఫుల్ ఎక్కువ అవుతుందండి. మరి ప్రాసెస్ ఏంటో చూద్దామా ఫ్రెండ్స్. మరి స్టార్టింగ్ మనం స్టవ్ ఆన్ చేసుకొని ఇలాంటి ఒక బౌల్ పెట్టుకొని 2 గ్లాసెస్ హాట్ వాటర్ తీసుకున్నాను ఫ్రెండ్స్. ఇప్పుడు ఈ వాటర్లోని మనం ఇందాక తీసుకున్న ఇంగ్రీడియంట్స్ అన్నీ ఒక్కొక్కటిగా 1 by 1 ట్రాన్స్ఫర్ చేసుకోవాలండి. ఇలా తులసాకులు కొంచెం, ధనియాలు, లవంగిలు, దాల్చిని, ఇలాచీలు, క్రష్ చేసిన పెప్పర్, క్రష్ చేసిన జింజర్, వామ్, ఇలా ఇంగ్రీడియంట్స్ అన్నీ వాటర్లో వేసుకున్నానండి. ఇప్పుడు ఇలా ఒక స్పూన్తోని అంతా మిక్స్ చేసుకొని, ఇప్పుడు మనం వేసుకున్న ఇంగ్రీడియంట్స్ ఫ్లేవర్ అంతాను ఇలా వాటర్లో యాడ్ అయ్యేలా మనము 15 to 20 minutes బాయిల్ చేసుకోవాలి ఫ్రెండ్స్. ఒక మూత కవర్ చేసుకొని 10 minutes బాయిల్ అయ్యాక మన డ్రింక్ ఎలా రెడీ అయిందో చూద్దామండి. చూసారు కదా, మనం వేసుకున్న ఇంగ్రీడియంట్స్ అంతా వాటర్లో యాడ్ అయిపోయి కలర్ చేంజ్ అయిపోయింది వాటర్ది. ఇప్పుడు ఇందులో నేను చిన్న సైజు బెల్లం ముక్క వేస్తున్నాను ఫ్రెండ్స్. ఇది ఈ డ్రింక్ మీరు అలాగైనా తీసుకోవచ్చు, నేను ఘాట్ కొంచెం ఉంటుంది అనేసి ఇలా బెల్లం యాడ్ చేసుకుంటున్నాను. మీకు ఇష్టం ఉంటే వేసుకోవచ్చు, లేదంటే స్కిప్ చేయొచ్చండి. మరి ఇలాగా ఇంకో 10 minutes బాయిల్ చేసుకోవాలి. 10 minutes తర్వాత మన డ్రింక్ రెడీ అయిపోయింది చూడండి ఫ్రెండ్స్. అన్ని ఇంగ్రీడియంట్స్ అంతా ఫ్లేవర్ వాటర్లో యాడ్ అయిపోయింది, మనం వేసిన వాటర్ కూడా ఆఫ్ అయిపోయింది. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకొని ఇలాంటి ఏదైనా ఒక కప్ తీసుకొని దానిపైన ఒక స్ట్రైనర్ పెట్టుకొని ఈ మనం ప్రిపేర్ చేసుకున్న డ్రింక్ అంతా ఫిల్టర్ చేసుకోవాలండి. చూడండి, ఇలాగా ఈ డ్రింక్ మొత్తాన్ని ఈ కప్లో ట్రాన్స్ఫర్ చేసుకోవాలండి. సో ఫ్రెండ్స్, మన హెల్తీ డ్రింక్ రెడీ అయిపోయిందండి. ఇలాగా సింపుల్గా నేను గార్నిష్ చేసుకున్నాను, మనం తీసుకున్న ఇంగ్రీడియంట్స్తోనే గార్నిష్ చేసుకొని డ్రింక్ ఇలాగా కప్లో సర్వ్ చేసుకున్నానండి. మరి హెల్తీ డ్రింక్ పెద్దవాళ్ళు అయితే 1 టీ కప్, చిన్నపిల్లలు అయితే 1/2 టీ కప్ వీక్లీ 2 or 3 తీసుకోవచ్చండి. చూసారు కదండి, మన ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తోనే ఇలాగా డ్రింక్ ప్రిపేర్ చేసుకొని మన హెల్త్ని మనమే ప్రొటెక్ట్ చేసుకోవచ్చు. మరి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ హాస్ని లాగ్స్ ఫ్రెండ్స్. మళ్ళీ నెక్స్ట్ వీడియోలో ఒక మంచి ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుంటాను. సీ యూ దెన్, బాయ్.